అసలు తను ఎలా ఉందో ఏం చేస్తుందో ఏమోలే, స్పెషల్ మనిషైనా కూడా మనకేముంది మామూలే. కళలు తెలుసా ఏమో బహుశా కవిత మనిషి. పొగరని అందరూ అన్నా అది మాత్రం నా నైజం, తెగువని కొందరు అన్నా అది నాలో మేనరిజం. నిండు చంద్రుడు ఒకవైపు, చుక్కలు ఒకవైపు, నేను లైఫ్ లో మనం ఎంజాయ్ చేసే పనే చేయాలండి, లేదంటే చావాలి. నేను పైకి రాకపోయినా పర్లేదండి, కానీ జీవితాంతో నాకు ఇష్టమైన పని నేను చేస్తూనే ఉంటాను. మనసుకి ఇష్టమైన పని చేయడానికి ఎందుకంటే కోర్సు గీర్సు. అసలు తను ఎలా ఉందో ఏం చేస్తుందో ఏమోలే, స్పెషల్ మనిషైనా కూడా మనకేముంది మామూలే. కళలు తెలుసా ఏమో బహుశా కవిత మనిష.